ครับ เอฟซี ที่นี่วิถีชาวบ้านและวิถีเรียบง่ายนะครับพี่น้องครับ แล้วก็แสงทองพารวยนะครับพี่น้องครับ วันนี้เรามาสามช่องนะครับพี่น้องครับ ตามแนวทางตำราข้ามโขงวันที่ 14 มีนาคม 2568 นะพี่น้องครับ อยู่กับพ่อเดือน ตอนนี้เฮาเป็นบรรยากาศสดๆ นะครับ อยู่ที่ลานปู่ศรีสุทโธ แม่ย่าศรีปทุมมานะครับพี่น้องครับ บ้านโป่งพด ตำบลหนองห้าง อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษนะครับพี่น้องครับ มาตามแนวทางนะครับพี่น้องครับ หลังจากงวดที่ผ่านมาก็ถือว่าหลุด ก็ วันนี้ก็เลยมาตามต่อ มาตามต่อ สวัสดีครับพ่อเดือนครับ ครับ สวัสดี สวัสดีนะ ครับ ที่ชาวบ้านนะ แสงทองพารวย พร้อมทั้งวิถีเรียบง่าย วันนี้พ่อเดือนสิมาตามลาวเนาะ ตามต่อ ค่ะ ตามลาว ตามต่อ ของวันที่ 14 เนาะ ค่ะ ก็ถือว่าจะขอแก้มือก่อน หลังจากมื้อคืนก็หลุดไป พลาดไปเนาะ ค่ะ ก็บ่เป็นหยัง มื้อนี้มาแก้ตัวเนาะ เออ มื้อนี้มาขอแก้ตัว ค่ะ ธรรมดาละของมันก็มีหลุดมีพลาด จ้ะ เป็นเรื่องปกติ จังได๋ก็ได้มาขอปู่คือเก่าล่ะ ปู่ย่า ครับ ปู่ศรีสุทโธ ย่าศรีปทุมมาคือเก่า ครับ เป็นแนวทางให้เอฟซีได้ลองไป ครับ บรรยากาศแสงแดดจ้าครับพี่น้องครับมื้อนี้ แดดเนาะ ตามพ่อเดือนไปครับพี่น้องครับ ไป อาจจะขอโชคกับปู่เก่าหั่นล่ะ ขอปู่ขอย่านี่ล่ะ บารมีปู่ มันบ้านนี่ล่ะ จังได๋ก็สงสารนะว่า นี่ครับ เอ้ย ปู่ศรีสุทโธ แม่ย่าศรีปทุมมา นี่แต่ละร้านได้นำน้ำแดงหรือว่าน้ำเปล่ามาถวายปู่ เพื่อขอโชค ขอลาภ ขอลาภพัฒนาในมื้ออื่น อันนี้ หลังจากวันพุธที่ผ่านมาก็ถือว่าปู่ก็ให้ไปก็หลุดเนาะ มันบ่เข้า จังใดก็มื้อนี้มาขอปู่ บารมีปู่ใหม่เด้อ กับปู่ย่าศรีสุทโธมื้อนี้ ดลบันดาลให้เข้าสามตัวตรงๆ เลยมื้อนี้ เพราะว่าหลังจากวันที่ 12 ก็มันได้หลุดได้พลาดไป ก็บ่ถือโทษโกรธเคือง ขอบารมีปู่จงให้สามตัวตรงๆ เด้อ มื้ออื่นนี่ ถวายน้ำแดงน้ำเปล่าน้ำดื่มน่ะ เดี๋ยวก่อน ไม่เสร็จบ่ บอกกล่าวปู่ย่านะครับพี่น้องครับ ขอให้เข้าสามตัวตรงๆ นะครับพี่น้องครับ งวดประจำวันที่ 14 มีนาคม 2568 เด้อพี่น้องเด้อ หลังจากงวดที่ 12 ก็ถือว่าพลาดไปหลุดไปครับพี่น้องครับ มื้อนี้ก็มาตามกันต่อ ให้ปู่ย่าเราสุขใจให้เข้าสามตัวตรงๆ เด้อ ผ่านไปบูชาปู่กัน สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กายะวะจะจิตตัง อะระหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ ทุติยัมปิ กายะวาจะจิตตัง อะระหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ ตติยัมปิ กายะวาจะจิตตัง อะระหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ สาธุ สาธุ ถามกันมา สาธุ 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 ข้าพเจ้าขออัญเชิญพลังอันศักดิ์สิทธิ์ พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา เจ้าที่เจ้าทาง และสิ่งศักดิ์สิทธิ์ทั้งหลายที่ปกปักรักษาอยู่ ณ สถานที่แห่งนี้ ขอเชิญดวงจิตดวงใจของปู่เจ้าตา ยายเจ้าตา เจ้าพ่อเจ้าแม่ผู้ดูแลคุ้มครองรับรู้เสียงแห่งศรัทธา เสียงแห่งการขอขมาและเมตตาในครั้งนี้ วันนี้ข้าพเจ้าจะขอกล่าวคำสวดอันศักดิ์สิทธิ์เพื่อเปิดทาง เปิดโชคลาภ เพื่อขอเมตตาจากท่านผู้ปกปักรักษา ให้ลูกหลานอยู่เย็นเป็นสุข การงานรุ่งเรือง ค้าขายดี มั่งมีศรีสุข ขอให้ทุกคำกล่าวในวันนี้ ส่งถึงใจท่าน และขอให้ท่านได้โปรดเมตตาเปิดโชคเปิดทาง ให้แก่ข้าพเจ้าด้วยเถิด สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติ สุคะโต อะระหัง พุทโธ นะมะ ภัททะนะชาลิติ ปิยะมะมะ นะเมตตาโมกรุณา พุทธบารมี พาค้ำจูน ยะเอ็นดู จงเปิดโชค เปิดลาภ เปิดทรัพย์ เปิดสิน เปิดเลขให้ข้าพเจ้าเห็นในฝัน ในดวงจิต ในลางสังหรณ์ หากมีโชคขอให้เห็นชัดๆ หากมีลาภขอให้ได้จับได้ซื้อได้ถูก โดยพลัน โดยพลัน สาธุ สาธุ ข้าพเจ้าขออัญเชิญ พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา พ่อแก้วแม่แก้ว พระภูมิเจ้าที่ พระแม่นางธรณี พระแม่คงคา และเทพเทวา เจ้ากรรมนายเวร เจ้าเกณฑ์ดวงชะตา เจ้าบุญนายคุณ และสิ่งศักดิ์สิทธิ์ทั้งหลาย ปู่เจ้าตายายเจ้าตา พระมหาโพธิสัตว์ผู้ยิ่งใหญ่ทั้งหลาย ทั้ง 16 ชั้นฟ้า 15 ชั้นดิน 14 ภูมิบาดาล 21 ภูมิพระแม่ธรณี เจ้าพ่อเจ้าแม่ เจ้าที่เจ้าทาง เจ้าป่าเจ้าเขา เจ้าทุ่งเจ้าท่า ข้าพเจ้าขอเชิญลงมารับฟังคำกล่าว ขอพรจากเทพเทวา จงมาเป็นสักขีพยานในการขอโชคลาภในวันนี้ ข้าพเจ้ากราบขอขมา ขอบูชา โปรดเมตตา เปิดทาง เปิดโชค เปิดลาภให้แก่ข้าพเจ้าได้รับโชคลาภ ขอให้ชีวิตพบแต่สิ่งดีๆ พบแต่สิ่งดีๆ ราบรื่น อยู่เย็นเป็นสุข จงพบแต่สิ่งดีๆ ในชีวิต ขอบารมี ขอบารมีปู่ย่าที่อยู่ตรงนี้ สิ่งศักดิ์สิทธิ์ แต่ละล้านมาขอโชค ขอลาภ ขอเลข ขอเบอร์นั่นแหละ เอาง่ายๆ ของรัฐ ของข้ามโขงฝั่งลาวในมื้ออื่นวันที่ 14 มีนาคม 2568 นี่แหละ ขอให้ปู่จงดลบันดาล เปิดโชค เปิดทรัพย์ เปิดหูเปิดตาได้ ให้ลูกให้หลานได้ฮู้แจ้งเห็นจริง แต่ละล้านก็ได้มาหลายเทื่อแล้ว ได้กับปู่คงสิเมตตาสงสาร โชคลาภให้ลูกหลานได้ฮู้แจ้งเป็นจริงเลยเด้อปู่เอ้ย เข้าสามตัวคือ 160 เด้อ ขอให้เข้าสามตัวคือ 160 คืองวดที่ผ่านมาเด้อ งวดสองงวดที่ผ่านมาเนาะ ให้กับปู่ดลบันดาลให้แน่ ก็ให้เอฟซีหรือว่าพี่น้องเต้าเหล่าหลาน ก็บ่มีอยู่มีกิน ก็เพราะว่า ก็ได้ดันด้นมาหาปู่นี่ล่ะ ให้ปู่ได้โปรดเมตตาประทานพรโชคลาภ ให้ฮู้ให้เห็น ขอให้เป็นจริง ขอบารมีปู่ที่ศักดิ์สิทธิ์จงดลบันดาล สาธุ สาธุ ข้าสิขอเสี่ยงโชคเสี่ยงทายด้วยธูปมงคลเล่มนี้ล่ะ ปู่สิให้ตัวใด ธูปประจำวัน ธูปประจำวันเนาะ ก็ขอให้ปู่จงดลบันดาลให้ฮู้เห็นในธูปมงคล หรือว่าธูปเสี่ยงทายเหล่านี้ ได้อยู่ดอก มื้อนี้ได้อยู่ สามตัวตรงๆ มื้ออื่น ปู่เอ้ย สาธุ โอ้ ผู้นี้เราบอกว่าได้อยู่ ได้ สาธุเด้อ แม่เราสิบ่ได้เว้าแบบนี้ไปเลยครับพี่น้องครับ ปู่ย่าสิ่งศักดิ์สิทธิ์นะครับ แม่แก้ว เป็นโชคลาภทางลูกค้าได้เก็บเป็นที่ดีด้วย สาธุ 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 เราลุ้นเลขธูปเนาะ มาค่อยรอลุ้นเลขธูปครับพี่น้องครับ เดี๋ยวถามความรู้สึกของพ่อเดือนอีกสักครู่ครับ พ่อเดือน แดดส่องบ่ ครับพี่น้องครับ เดี๋ยวเรารอเลขธูปเนาะ รอเลขธูปก่อน ครับ เราจะถามความรู้สึกของพ่อเดือน วันนี้พ่อเดือนความรู้สึกยังไงนะครับพี่น้องครับ ก็รู้สึกก็มื้อนี้ตั้งใจมาแต่บ้านก็คือ คิดมาหลายมื้อแล้วล่ะ ครับ ว่าจั่งใดน้อสิขอปู่เลยเนาะ จั่งสิได้สามตัวตรงๆ คิดว่าอยู่ เออ ก็พยายามหาคำที่ว่า ครับ พอได้ขอบารมีปู่นั่นล่ะ กล่าวคำบูชาหรือว่ากล่าวคำขอบคุณปู่ย่าที่อยู่ตรงนี้ล่ะ เพื่อ ครับ เพิ่นสิประทานพรโชคลาภให้เนาะ ครับผม ก็พยายามสิว่าขอสามตัวตรงๆ นั่นล่ะ พยายามหาสิ่งดีๆ หรือว่าคารวะปู่ ขอขมาปู่ สิ่งศักดิ์สิทธิ์อยู่ตรงนี้ บางเทื่อเฮาอาจจะเฮ็ดผิดพลาดไป ก็ให้ ครับ ปู่เพิ่นได้อโหสิกรรมให้แน่ ครับ ฮู้เท่าบ่ถึงการเนาะ เฮาเกิดมาใหญ่รุ่นเนาะ ครับ ก็พยายามสิเฮ็ดให้มันถูกต้องนั่นล่ะ จั่งได้อยากมาขอใหม่อีกนี่ มาลองใหม่อีกว่าปู่ย่าก็คงสิดีอกดีใจอยู่ว่าลูกเต้าหลานก็ได้ขอขมา หรือว่าขอโทษขออภัยสิ่งที่มันบ่ดีบ่งาม แต่ก็ยอมหมดนั่นล่ะ ถือว่า อยากให้ปู่รอให้หมดสามตัว คือที่ผ่านมาเนาะ เออ ก็ล่ะว่าขอเทื่อนี้ก็ขอปู่แหน่เด้อ จักสามตัวตรงๆ นี่ หรือว่าแตกสามตัวเด้องวดนี้ ขอ ครับ ก็ได้ตั้งใจมาก็เพื่อสิมาบูชาเพิ่นน่ะ ขอขมาเพิ่น ให้ชัดเจน บางเทื่อบางทีเฮาก็อาจสิเฮ็ดผิดไป เพราะว่าเฮาก็ฮู้เท่าบ่ถึงการเนาะ ครับ เฮาเกิดมาใหญ่รุ่นคือว่าล่ะ ปู่ก็คงสิอโหสิกรรมให้ ก็คงสิ สิเข้ามาเหมือนเดิม โทษเครื่องว่า เออ ก็คือสิให้ เข้ามาคือเก่า สามตัวแตกคือเก่า มาคือเก่าล่ะ ให้ได้สามตัวคือเก่า ครับ มื้อนี้ก็เลยมาขอบารมีปู่นี่แหละ ปู่ย่าอยู่ตรงนี้ สิ่งศักดิ์สิทธิ์ พ่อแก้วแม่แก้วก็ดี หรือว่าแม่นางธรณีเจ้าที่เจ้าทางเพิ่นนั่นล่ะ ดลบันดาลให้แน่ มื้อนี้ว่าลาวพัฒนาแล้ววันที่ 14 นี่ มื้ออื่นมื้อนี่ ครับ ดลบันดาลให้แน่เด้อ จั่งใดก็ให้ชัดเจนใน ขอให้แตกสามโตตรงๆ ธูปเล่มนี้เนาะ นี่ล่ะ ขอให้ฮู้ไว้เห็นในธูปนี่ล่ะ ให้ชัดเจนเด้ ให้ชัดเจน อย่าปิดบัง อย่า แม่น ลบนั่นลบนี่เนาะ ครับ ใส่ตัวใดก็ขอให้เห็น เออ เลขหยังไงเป็นเลขนั้นไปเลยนะ ลูกหลานก็ เออ ลูกหลานก็ เพราะว่าฉลาดเนาะ ไปบ่ได้เด้ ไปบ่เป็นคือกันเด้ คันสิให้ตัวใดก็คือตัวนั้นเลยครับ ปู่ ลูกหลานก็ แม่น คือว่าล่ะ คนซื่อนะ ให้ตัวใดก็คือซื้อตามนั้นเลยแหล้ว เพราะว่ามันจะได้ก็อย่าให้ปริศนา หรือว่าอย่าให้เป็น ได้แป้ได้อันนี้เถาะ ปู่ก็ได้ คันจะให้ก็ให้ตรงๆ ไปเลย เลขใดเลขนั้นไปเลย จะได้กับบารมีปู่ล่ะ ซอยลูกหลานเนาะ ครับ ได้อยู่ได้กินเนาะ นี่ก็ถือว่าตั้งใจมาอย่างเต็มที่ 11 น่ะ งวดที่สองก็ 160 106 เข้าเต็มๆ สามตัว นั้น งวดที่สองนั่นเข้าสามตัวเนาะ งวดที่สามก็ 476 ออก 42 เออ เมื่อคืน แม่นครับ ในงวดที่สี่เนาะ ตอนนี้เป็นงวดที่สี่นะครับ พี่น้องครับ งวดที่สี่ก็มั่นใจสามตัวแตกเหมือนเดิม พอปู่มาเที่ยวนี้ก็ว่าจะได้ก็ขอปู่ เตรียมตัวมาดีเนาะ เตรียมตัวมาดีเลย มาว่าสิหวังขอสามตัวนำปู่ ธูปนี่น่าจะแตกอีกแล้วมั้งผมว่า โอ้ จะธูปแตกก็ได้เลยตัวเนาะ เอาอีหลี พอเดือนหันหลัง เย้มๆ ให้กับเอฟซีนิดนึง เนาะ ตัวเลขอะไรเอ่ย เด้อ ยังสิเลข 8 มาแล้วเว้ย ตัวเลข 8 บอก 8 มาแล้วนี่ ครับพี่น้องครับ 8 ตัวหนึ่งแล้ว ตัวหนึ่งแล้ว เราลุ้นนะคะ เออ 8 8 เดี๋ยวให้พ่อเดือนนั่งพิจารณาดูก่อนเนาะ สัก ให้ได้หนึ่งตัวก่อน อ๋อ 8 มาแล้ว 8 ชัดเจนบ่ครับพ่อเดือน 8 ชัดเจนเลย มีแตกมีเหล่ามีหยังแน่บ่ มันตอนนี้มันมีทางขางมัน มีแตกน้อยๆ ทางขางมัน จั่งใดก็ให้ชัดเจนเลยเนาะ อย่าให้ขาด อย่าให้แหว่ง อย่าให้ ขาด อย่าให้เกิน อย่าให้เหลือได้ เออ แม่น ก็คือ พอดีพอดี เลข 6 เป็นเลข 5 บ่ได้เด้อ 6 นี่เราว่าบ่เต็มเนาะ แล้วมันก็มันบ่ 6 ก็ 5 แป๊บนึงครับพี่น้องครับ ตามมา ครับพี่น้องครับ หลานสงสัยเด้อปู่นะ แต่ตัวใดคือตัวนั้น อยู่ละ ตัวเลข 8 นะคะ 86 บ่ หรือ 8 หยัง 86 แม่น ตัว 6 ตัวนั้น 86 บ่ ก็คือจะแม่น งามอยู่แล้ว ลุ้นๆ เนาะ เราก็ลุ้น ขอให้ดังทะลุเมืองบาดาลเลยเด้อปู่ นั่นละเมืองบาดาลบ่ละเมืองพญานาค เออ มีชื่อมีเสียงเด้อปู่เอ้ย ธูปจะแตก สรุปเลขธูป 867 ตรงเลข 6 ตรงหัวเลข 6 จะแตก ธูปจะแตกเนาะ ธูปแตก ดูดีก็เป็นเหมือน 0 เนาะ พ่อเดือน เดี๋ยวถ้าเบิ่งตรงๆ สิเป็น 0 เนี่ย เออ ใช่ แต่เบิ่ง คันเบิ่งอันนี้มันก็คือจั่ง 867 867 หรือ 807 เนาะค่ะ พี่น้อง นั่นล่ะ ปู่ให้จะได้ ธูปแตกตรงกลางเลข 6 นะคะ 8 ดูชัด ๆ เดี๋ยวให้อันนี้ไว้ก่อน ให้ครับพี่น้องครับ ให้หลังจากจุดธูปออกมาเรียบร้อยนะครับ ถือว่าสมบูรณ์แบบ แต่ว่าก็ตัวกลางอาจจะมีตำหนิเล็กน้อยนะครับพี่น้องครับ เป็นปริศนาเล็กน้อย ก็ให้เอฟซีพิจารณาเบิ่ง แล้วให้พ่อเดือนสรุปให้เอฟซีฟังอีกครั้งหนึ่งนะครับผม คือสรุปตัวเลขนะ หลังจากขอปู่ พ่อปู่ศรีสุโธละ แม่ย่าปทุมมา ก็จุดธูปมงคลหรือว่าธูปเสี่ยงโชค ก็ได้ตัวเลขก็คือ 867 867 แต่ตัว 6 นี่มันก็ขาดไปเนาะ ขาดไปหน่อยหนึ่ง เบิ่งอย่างหนึ่งก็คือเป็นเลข 0 จังซี้นะ ก็เลยได้เขียน 807 ให้นำ ตัว 6 นี่มันก็เบิ่งอย่างหนึ่งคือเป็น 0 เพราะว่ามันขาดไปหน่อยหนึ่ง ครึ่งหนึ่ง เออ ขาดไป ธูปมันแตกเนาะ ธูปเพิ่นมาบัง ธูปมัน แตกกลางพอดี จ้ะ แตกช่วงเลข 6 พอดีก็มัน ก็เลยว่าเบิ่งคักๆ ก็คือจังเป็น 0 แต่เบิ่งอย่างหนึ่งก็คือ 867 เลย เนาะ ก็ถือว่าให้เอฟซีพิจารณาเบิ่งซอยกันเบิ่งว่าสมควรสิ ก็เลยตัดให้ 67 67 แล้วก็ 87 เนาะ 87 87 ตัวนี้กับตัวนี้แหละ 87 67 นี่สองตัว 86 ก็คือ 86 ตัวนี้ 07 นี่ก็คือตัด 07 ท้ายตัวนี้ให้ ก็ถือว่าครบหมดทุกเลขแล้วเด้ ครับผม ครบแล้ว พ่อเดือนมั่นใจแฮงบ่คะงวดนี้ วงกลมให้แน่บ่ครับ นะ วงกลมให้แน่ พ่อเดือน ไม่ได้ครับ ปากกานะที่วงกลมให้ โตคิดว่าที่เบิ่งในธูปเด้ ตอนนี้ที่เบิ่งในธูปมันมักอยู่ แต่ว่าคันมัก แต่คันมัก มักโตเก่านี่ล่ะ โตที่ จุดได้งวดวันที่ 12 เออ เนาะ งวดวันที่ 12 ที่ผ่านมานี่แหละนี่ มักโตเก่านี่ มัก 67 เนาะ มัก 67 นี่ นี่แหละโตที่มัก มักอยู่ตอนนี้นะ นั่น มักนี่แหละ วงกลมตัวนี้ บ่ต้องหนีโตเก่าดอก มาแน่นอนเนาะ มาแน่นอน เพราะว่าบางเทื่อมาของงวดนี้มันบ่ออกให้ มันถัดไปเป็นมื้อใหม่อีก เป็นงวดใหม่อีก มันเคยออกกอมัน ครับ ก็เลยมามื้อนี้ก็ได้เลขตัวเก่าอีกกอมัน ครับ หรือปู่เพิ่นสิให้ตัวเก่านี่แหละ เพราะว่ามื้อวันที่ 12 บ่ออก ก็สิมาออกวันที่ 14 จังซี้นะ ครับ ผมคิดว่านะ เพราะว่ามันเคยเป็นจังซั่นอยู่ มื้อมาขอน่ะบ่ออก ไปออกมื้อถัดไปอีก ครับ ก็มันก็เลยว่าลองเบิ่งนี่แหละ 67 นี่แหละ 76 ครับผม เออ เลยก็ซื้อกันไว้แน่นี่ อิหยังน่ะ 807 เผื่อไว้ เผื่อมัน ว่าธูปมันแตกกลาง มันหักกลางอยู่ตรงเลข 6 แตกออก พอมันเลยกลายเป็น 0 ครับ สุดท้ายเนาะ เดี๋ยวให้พ่อเดือนให้พรเอฟซีหน่อยครับพี่น้องครับ แล้วก็ขอสวัสดีที่นี่วิถีชาวบ้านแชนแนล พร้อมทั้งวิถีเรียบง่าย แสงทองพารวยนำ ทั้งสามช่องแล้วมื้อนี้ คือเก่า มาติดตามแนวทางให้คือเก่า ให้กำลังใจกันมาเรื่อยๆ เนาะ ก็นี่ก็ผมเองก็ได้มาสถานที่พ่อปู่ศรีสุโธแม่ย่าศรีปทุมมา เพื่อมาขอโชคลาภ ขอแนวทางให้เอฟซีได้นำไปพิจารณา หรือว่าเสี่ยงโชคเบิ่งนะครับ มันก็ เลขเบอร์มันก็มีผิดมีหลุด ก็อย่าว่ากันเนาะ ก็ถือว่าผมเองก็บ่ได้ฮู้ดอกว่ามันสิออกตัวใด ก็เพียงแต่ขอบารมีปู่ย่าอยู่ตรงนี้ สิ่งศักดิ์สิทธิ์ดลบันดาลให้แค่นั้น คันเพิ่นให้ก็คือได้ ผมเองก็มื้อนี้ก็เลยได้มาขอ มาภาวนาขอปู่ย่าคือเก่า เพื่อเป็นแนวทางให้เอฟซีได้นำไปเสี่ยงโชคในวันที่ 14 ลาวพัฒนาข้ามโขง ผมเองก็บ่มีหยังสิฝากเอฟซีเนาะ นอกจากแนวทางเท่านั้นล่ะ ครับ แล้วขอบารมีพ่อปู่ศรีสุโธและแม่ย่าศรีปทุมมา หรือพ่อแก้วแม่แก้ว หรือสิ่งศักดิ์สิทธิ์ที่อยู่ตรงนี้ ปู่ตาเจ้าภูมิบ้านภูมิเมืองเนาะ ภูมิเจ้าที่ก็ดลบันดาลให้เอฟซีให้ถืกหวยรวยเบอร์ หรือว่ามีโชคมีชัยเด้อ ในวันที่ 14 มีนาคม 2568 นี่เป็นลาวพัฒนา ลาวข้ามโขง เพื่อจะเป็นแนวทางให้เอฟซีได้นำไปเบิ่งไปเหลียว ให้เอฟซีได้รับโชครับชัย ให้มีอยู่มีกินหมดหนี้หมดสินเด้อ ปู่ย่าเอ้ย ที่อยู่ตรงนี้ก็ดี ขอดลบันดาลให้แน่เถาะ ขอให้เอฟซีทุกท่านทุกคนที่พอได้อยู่ได้กิน มีอยู่มีกิน ถ้าหากว่าท่านใดติดตามเนาะ พี่น้องเอฟซีก็กดไลค์กดแชร์ให้ทั้งสามช่องเลยเด้อ เพื่อเป็นกำลังใจ เพื่อจะได้เฮ็ดคลิปต่อไปให้ เพื่อเป็นแนวทาง ให้พี่น้อง ถูกหลายตัว ได้ติดตาม จั่งใดคุณแม่ ผมเองก็ขอสิ่งศักดิ์สิทธิ์ดลบันดาล ขอให้มันๆ ปังๆ เข้าสามตัวตรงๆ เด้อ สาธุ สาธุ สาธุค่ะ ครับ แตกจั่งซี้เป็นจั่งใดครับคุณแม่ครับ ก็ถืกเลยแนวนี้ ไป แม่ ก็ซื้อเอา คุณแม่ก็บอกว่า แตกแบบนี้ถูกเลยเนาะ สามตัวถูกแน่นอน อันนั้นครับพี่น้องครับ ที่นี่วิถีชาวบ้าน วิถีเรียบง่ายและแสงทองพารวย ก็ต้องขอขอบคุณคุณพ่อเดือนนะครับพี่น้องครับ ที่มาหาแนวทางให้กับเอฟซีนะครับพี่น้องครับ เออ ไป เฮาก็บ่มีหยังหลายเนาะ พี่น้องก็ต้องโปรดใช้วิจารณญาณในการรับชม เฮาก็บ่ฮู้ว่าเลขสิออกตัวใดนะครับพี่น้องครับ และที่ขาดบ่ได้เลยก็ขอขอบคุณพี่น้องที่เข้ามากดไลค์กดแชร์กดติดตามกดกระดิ่งครับ เพื่อแจ้งเตือนสาระดีๆ ให้ครับเอฟซีนะครับพี่น้องครับ ทั้งสามช่องก็ต้องขอบคุณหลายๆ สวัสดีครับ สวัสดีค่ะ ครับผม มันๆ ปังๆ เฮงๆ เด้อ มื้อที่ 14 นี่